สวัสดีครับพี่น้อง เอ้า พ่อเกษียณ เกษตรบ้านนาก็มื้อนี้ครับ มื้อนี้ออกมานาพี่น้อง มาปรับพื้นที่ จ้างรถไถรถแมคโครเพิ่นมาปรับพื้นที่ไฮ่นาใหม่พี่น้อง เนี่ย ปรับพื้นที่ เพราะว่ามันนั่น มันเลิกโพด มันน้ำท่วม ปีผ่านมาน้ำท่วมเข้าโพดพี่น้อง ไฮ่เทิงๆ เลยเอาดินลงมาใส่ ให้มันตื้นขึ้น ปรับพื้นที่ใหม่ รถไถ ทางพุ้นก็สิเป็นรถแมคโครพี่น้อง พุ้นจ้างแมคโครเพิ่นมา กับรถอันนี้เนาะ เนี่ย เอาดินจากโนนไฮแหละพี่น้องเนี่ย ขุดจากนั่นนะ จากป่าอ้อยน้อยนี่ล่ะ เนี่ย นี่ โนนป่าอ้อย เอามาถม เอามาถมไฮ่นาเนาะ สองไฮ่พี่น้อง ไฮ่นี่กับไฮ่ถัดไปพุ้นล่ะ ปีกายน้ำท่วมมันเลิกโพด น้ำท่วมเข้างามๆ บ่ได้หมากบ่ได้ฮวงเลย ก็เลยปรับเฮ็ดใหม่ เฮ็ดพื้นที่ใหม่ ลองเบิ่งซั่นดอก สิอยู่น้ำบ่ เนี่ย ปรับพื้นที่ใหม่ น้ำท่วม บ่ได้ผลผลิตปานใดพี่น้อง สองไฮ่เทิงๆ ปีนี้ลองเบิ่งใหม่ สิเป็นจั่งใด สิได้ผลได้บ่ โอ้ รถไถมันก็แรงดีตัว เกียร์ตีแรงดี ของแท้ เบิ่งพุ้น ปรับหน้าดินพื้นที่ใหม่นะครับ เพิ่นมาเหมา ทั้งรถแมคโคร ทั้งรถไถ ทั้งรถดัมพี่น้อง ดัมเหมา ผู้รับเหมาเพิ่นมาเหมาเฮ็ดให้นะครับเนาะ เนี่ย แน่นอนอยู่ ดีอยู่ มาตรฐานอยู่ เด็ด ฝีมือ ฝีมือ อากาศร้อนอบอ้าวพี่น้อง ค่ำแล้วก็ยังแดดอยู่ เข้าสู่ฤดูร้อนเนาะ โอ้ แดดคัก มาพี้ มาพี้ บักหล่า เบิ่ง ปรับพื้นที่ โอ้ย ขอแถมเพิ่นพี่น้อง ขอแถมแนวแกงกันแท้ ไงพี่น้อง โอ้ ขี้ฝุ่นไง ขอเพิ่นแถมเกตข้างกระแทให้พี่น้อง ทางนี้ก็ปรับมาเรียบร้อยแล้ว 2 ไร่ นั่นก็เฮ็ดประตูระบายน้ำลงตรง ขอแถมเกตข้างกระแทให้ ขายหญ้าขานั่นเนาะ ขุดเอาดินจากนี่ล่ะพี่น้อง จากโนนไฮ่ล่ะ ดินป่าอ้อยนี่ล่ะ สระอ้อยตอก็เลยอ้อยตอ เนี่ย ขุดเอาหน้าดินนี่มาถม เอา ขอแถมเพิ่น ปรับพื้นที่ไฮ่นาใหม่พี่น้อง คลิปนี้ก็ได้เนาะ วิถีเกษตรบ้านนา อีสานบ้านนา วิถีชาวไร่ชาวนาเฮาจั่งซี้แหละเนาะ หน้าแล้งเฮาก็มาปรับพื้นที่ใหม่ มันบ่ได้ผล หน้าฝน เดี๋ยวขอแถมไฮ่นา ให้มันไถแกงแท้ให้พี่น้อง เอา คลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้นะครับผม ปรับพื้นที่นาพี่น้องครับ ฝากกดไลค์กดแชร์แสนเกษตรบ้านนาเด้อพี่น้องครับผม ฝากพี่น้องไว้ส่ำนี้ครับ คลิปนี้ครับ พ้อกันคลิปหน้าครับ สวัสดีครับ